พี่น้อง ผู้ข้ามายินดีกับศิลปินคนอีสานหลายผู้หลายคน ได้รับรางวัลอันทรงเกียรติจากโครงการเพชรอีสานกินอารยธรรมอีสาน งดงามวัฒนศิลป์ รางวัลเชิดชูเกียรติเพชรอีสานประจำปี 2569 พี่น้องเอ๋ย มีนักร้องหลายผู้หลายคนเด้ ได้รับรางวัลนี่ ขอนำเสนอที่ข้อยไปเห็นข่าวมาเด้อ ผู้ตำอิฐตำก่อผู้แรกนี่ นายสุรพล ทองด้วง หรือว่าออฟ สุรพล พระเอกแห่งสาวน้อยเพชรบ้านแพง ได้รับรางวัลสาขาศิลปะการแสดงในวงเล็บนักร้องลูกทุ่งหมอลำ ว่าซั่นว่านะ ผู้บ่าวรูปหล่อเสียงดี พระเอกจากสาวน้อยเพชรบ้านแพง คนที่สองเป็นนางเอกจากสาวน้อยเพชรบ้านแพง ได้รับรางวัลศิลปะการแสดงวงเล็บหมอลำเพลิน นางสาวละไม แสงทอง หรือออมแอมเพชรบ้านแพง พะนะว่า โอ้ย ดีใจนำหลายๆ เนาะ พระเอกก็ได้ นางเอกก็ได้ ออมแอมนี่เป็นนางเอกสาวน้อยเพชรบ้านแพง ครบสัญญาวันที่ 22 เมษายนนี่ มาลุ้นว่าสิไปต่อหรือพอส่ำนี้กับสาวน้อยเพชรบ้านแพง ศิลปินคนอีสานคนรุ่นใหม่อีกหนึ่งคนที่ได้รับรางวัล เกษม ศรีสมบูรณ์ หรือว่าเต๋า ภูศิลป์ เจ้าของผลงานเพลงอ้อมกอดเขมราฐจากค่ายแกรมมี่นั่นแหละพี่น้อง ได้รับรางวัลสาขาศิลปะการแสดงในวงเล็บนักร้องลูกทุ่งหมอลำ รูปหล่อเสียงดี โอ้ย คนอีสานสมัยซุมื้อนี้เสียงดีพี่น้องเอ๋ย โอ้ย รูปหล่อพร้อม โอ้ย ฮงเฮียงเหลียงเหลี่ยมเด้อ เต๋า ภูศิลป์ อีกคนหนึ่งรางวัลเชิดชูเกียรติเพชรอีสาน สาขาด้านวรรณศิลป์ในวงเล็บประพันธ์เพลง นายวีรพงษ์ วงศ์ศรี หรือว่าอาจารย์บิ๊ก ภูมารินทร์ เจ้าของปลายปากกาทองผลงานเพลงลอยกอดภูยอดรวย เจ้าของผลงานเพลงฮอยใจบั้งไฟแสน แล้วก็ของพบรักที่แม่กลอง อดีตรักแม่กลองของน้องซีแกม โตเกียวมิวสิกนั่นแหม โอ้ ดังหลายเพลงพี่น้องเอ๋ย เป็นช่วงทองของอาจารย์บิ๊ก ภูมารินทร์ แล้วลาวก็แต่งกลอนลำให้สถานศึกษามหาลัยนั่นมหาลัยนี่ แต่งให้จังหวัดนั่นจังหวัดนี่ โอ้ เป็นรุ่นใหม่ที่มีความสามารถพี่น้องเอ๋ย อาจารย์บิ๊ก ภูมารินทร์ สาขาด้านวรรณศิลป์ด้านการประพันธ์เพลง อีกผู้หนึ่งเนี่ยนะพี่น้องเอ๋ย สิบเอกอภินันท์ เสงี่ยมทรัพย์ หรือว่าอภินันท์น้อยดาวเหนือ อุ้ย บ่าใดลาวเป็นทหารติพี่น้อง สิบเอกอภินันท์ เสงี่ยมทรัพย์ อภินันท์น้อยดาวเหนือ อุ้ย บ่าใดเป็นทหารติอีพ่อ บ่าใดอะเนาะ ได้รับหมอลำอภินันท์น้อยยินงานหลายๆ การแสดงหลายๆ นั่นแหมพี่น้อง หมอลำกลอนโจทย์แจ้แปรถามสุดยอดเด้อ หน้าฮ้านลาวก็เอาอยู่ เอฟซีมาเบิ่งลาวหลายๆ ไปเบิ่งงานใดเนี่ย อภินันท์น้อยดาวเหนือ ได้รับรางวัลด้านการแสดง ด้านศิลปะการแสดงในวงเล็บหมอลำกลอน พะนะว่า โอ้ย ฮงเฮียงเหลียงเหลี่ยมเด้อ อีพ่อกูเอ๋ย เป็นหมอลำกลอนประยุกต์ หมอลำซิ่งประยุกต์ที่มีความสามารถโดดเด่นอีกคนหนึ่ง งานนี่จนมาฮอดปี 70 71 แล้วพี่น้องเอ๋ย บ่แม่นธรรมดาของข้อย หมอลำอภินันท์น้อยดาวเหนือ ที่ผู้ข้าเห็นประมาณนี้ ถ้ามีหลายกว่านี้บ่ได้เอามาอ่านข่าวก็ขออนุญาตบาดคำเนาะ ก็เห็นประมาณนี้พี่น้องเอ๋ย ยินดีกับศิลปินอีสานสู่ผู้สู่คนที่ได้รับรางวัลทรงเกียรติโครงการเพชรอีสานกับกลิ่นอายอารยธรรมความงดงามวัฒนศิลป์ รางวัลเชิดชูเกียรติเพชรอีสานประจำปี 2569 เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ